ดูงามใสใจ๊จ๋า หากมีก้ากวนเมือง เต้าบุญเรืองถอดแหวนแล้ว ก็เอาหื้อเสนาแก้วต่างต๋า แล้วไขขีจากล่าวจี๊ว่า แหวนวงนี้ก้ามีลาย อย่าหื้อหายใส่ก้อย จักจื้นจ้อยเจยบาน กั๋นว่าผาบเสิกหาน เมียนแล้วจุ่งเอาแหวนแก้วคืนมาแด่เต๊อะ ตี้นั้นเจ้าสุรเสนาผู้กล้า ได้แหวนเจ้าฟ้าปุรี เจ้าว่าอาจจะยินใจ๋ดีบ่น้อย กึ๊ดข้าค้อยในใจ๋ว่าแหวนคำใสมงคล จักปาต๋นผาบได้ยังเสิกใหญ่ปาลาแลนา กั๋นยามดีมาฮอดแล้ว โยธาก้าแก้วมวลหมู่พร้อมนาอยู่บระมวล กาละก็ควรมาไขว้เสนาใหญ่ต่างต๋า ก็นำโยธาบ่น้อย ถ้วนปัน 500 เป๋นหมาย จ๊างม้าใหญ่เป๋นหมู่ ออกไปสู่ดงไพร เปื้อจักไปรบผาบข้าเสิกหยาบแดนไก๋ กั๋นค่ำในยังจอด กั๋นแจ้งรอดพันภาย ก็มีหั้นแลนา เอกเตวะสัง ยังมีในวันนึ่ง ใจ๋แดดก็มาฮ้อนไหม้นำนา เจ้าสุรเสนาผู้ใหญ่ก็หื้อพลไพร่ได้ยังจอด หื้อหิวหอดไหม้หาย สุรเสนานาย บ่จ๊าหาน้ำต้าเย็นใส ก็มีใจ๋ใคร่อาบ หื้อสลาบก๋ายา พิจารณาไขว้จอด ก็คะนิงฮอดกำฮู้ ว่ายามเมื่ออยู่ปุรี ได้ซื้อกำฮู้มีนั้นใส่ หื้ออาบน้ำผิดต้าเป๋นสี จักเป๋นดีเมื่อนา เสนากราผู้ใหญ่ คะนิงไขว้ขวาดฮู้ส่วนโยธา ส่วนโยธามวลหมู่ตังหลาย ต่างก็ปากั๋นย้ายอาบน้ำชำระพร่ำก๋ายา อยู่ตี้ต้าตังเดียว ส่วนตั๋วคนเดียว บ่จ๊ารีบอาบน้ำต้าถัดไป ก่อนจักลงน้ำใสนั้นใส่ ก็ถอดแหวนไว้ลงวาง ตี้ข้างตางต้าน้ำ แล้วก็ชำระพร่ำก๋ายา ก็มีหั้นแลนา โส อนุสติกั๋นว่าเสนาผู้ใหญ่อาบน้ำไขว้เติงตาน ก็รีบผายผันคืนสู่ยังตี้อยู่โยธา สุรเสนานั้นใส่ก็มาลืมแหวนไว้ต้าน้ำ บ่กึ๊ดพร่ำไปหา แล้วก็นำโยธาอันหมื่น บ่เกยตื่นสงคราม จักเข้าไปจามรบผาบข้าเสิกหยาบแดนไก๋ หื้อหนีไปพรากหน้า แล้วก็ปาโยธากล้ามาจ๊างลัดดงป่ากว้างดงหนา กะนะนาบ่โหด 80 โยชน์เป๋นหมาย ก็หื้อเสนาหลายมวลหมู่ จอดยังอยู่เซานอน ก็มีหั้นแลนา ตี้นั้นสุรเสนาผู้ใหญ่ก็กึ๊ดไขว้ไปหา ว่าก่อนจักมานั้นเล่า เต้าเป๋นเจ้าภาพปาลา ยังคุณนาใฝ่หอย หื้อแหวนใส่ก้อยก้ากวนเมือง เป๋นคำเหลืองวาวาด รัศมีอาจเอาใจ๋ บัดเดี๋ยวนี้หายไปกว่าจอย เต้ายอดซอยหอคำ กั๋นฮู้กำแล้วโสด จักใส่โต้ษเป๋นหมาย เฮาเตี้ยงต๋ายบ่จ๊า ย้อนดาบกล้าคมใส แม้นเฮาจักไป รบหาบต๋ายย้อนดาบเถียนนา ย้อนศึกกล้าปาลา ดีกว่ามาม้วยม้าง ย้อนดาบเจ้าจ๊างมาฟันคอ เฮาอย่ารอเนิ่นจ๊า ไล่ศึกกล้ามันนี้แด่เต๊อะ ปุณณติวะเส กันวันลุนรุ่งเจ๊า เสนาเก๊าผู้ใหญ่ก็นำเอา พลไพร่หลายหลามเข้าสนามรบหาบกับศึกหยาบมวลหมู่อันมีอยู่ หนีไปกั๋นว่าผาบผวยภัย เมี้ยนแล้วก็ปาพวกแก้วโยธา ตังเสนามวลหมู่ปิ๊กปอกสู่คืนหลังกั๋นมาเถิง ยังแม่น้ำคนหลาย น้ำแม่คนหลายแหล่สะสน ก็หื้อรีบปนยังจอด หื้อหิวหอดหมายหาย ตั้งปางใหญ่ยังอยู่หิมแก้วกู้แดนเมือง ตี้ต้าน้ำใหญ่นานมา 3 เดือนนาอ่านได้ คนน้อยใหญ่ขึ้นล่องเตียงเล็งส่องเอาไป ย้อนเป๋นคำใส่ใจ๊จา สุรเสนากล้าคะนิงนาย ว่าเฮาควรไปยื้อผ่อหื้อฮู้ต่อสายต๋า แล้วก็ไกลกล้าบ่จ๊าไปยัง น้ำต้าเดิมตี้ก็มีหั้นแลนา โสตุจนะศรัทธาตังหลาย ตังยิ่งใจ๋พร้อมอยู่จุ่งฟัง ตี้เอาเป๋นตี้สอนใจ๋ จักไขบอกกล่าวฮู้ข่าวกองดี ปัญญามีล้ำเลิศ ปาหื้อเกิดเจยบาน ได้สำราญจื้ออื่นจอย ฮู้ตางถอยเครื่องขี่ ฮู้ตางดีผ่องแผ้ว ได้ผาบแล้วมารภัย เฮาจักไขบอกเล่า ลำดับข่าวหนหลังมา ตั้งแต่เสนาผู้ใหญ่กึ๊ดใจ๋ใคว่ธำรง อันได้หลงลืมไว้ตี้ต้าใหญ่วังไส จิ่งเร็วไวบ่ายนา บ่เนิ่นจ๊ามาฮอด ก็ได้ตอดต๋าหัน แหวนคำปั๋นวางไว้ ตี้จิ่มไกลต้าน้ำ ใจ๋ดีล้ำนำนา รีบเอาแหวนมาซุบสอด คะนิงรอดในใจ๋ ว่าแหวนคำใสก้ามาก เตี้ยงจักหายจากดีหลี กั๋นว่าบ่มีกำฮู้ ใค่กล่าวอู้ว่าไว้ว่า หื้ออาบน้ำผิดต้านั้นนา กั๋นได้แหวนมาบ่จ๊า ก็ปาโยธากล้าคืนสู่ยังตี้อยู่ในเมือง เอาแหวนคำเหลืองวะวาด คืนหื้อต๊าวราชปุรี แล้วไขว่าตี้บอกกล่าวหื้อต้านต๊าวผาบปาลา ว่าอันเสิกนี้นากระหยาบ ข้าไล่ผาบมันนี้ ก็ย้อนปารมีแห่งเจ้าฟ้า ข้าศึกกล้าบ่ทรนาแลนา ตี้นั้นพญาโบกขรปัตตะยศใหญ่ คะนิงไขว้กองดี ต๋ามประเพณีแต่ไท้สืบสืบไหว้กั๋นมา ว่ากั๋นโยธาไปผาบข้าศึกหยาบแป๊แล้ว ก็บ่กล้าแกล้วเป๋นหมาย รางวัลหลายเหลือแหล่ ยื่นต้อนแผ่ ตกปันเป๋นรางวัลถ้วนหน้า ส่วนว่าสุรเสนากล้านั้นไส้ อันซื้อกำหูไว้เป๋นสะหลี ได้เป๋นเสนาบดีผู้กล้า อยู่ใก้เจ้าฟ้าหอจันทร์ ย้อนกำหูปัน จ้วยก้ำได้ล่วงล้ำอันตราย ได้เป๋นเสนานายยศอาจแห่งต้าวราชปาราณสี ได้สวัสดีค่ำเจ้าตราบต่อเต๊ายาวจีวังก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงอำมาตย์เก๊าผู้ใหญ่อันซื้อกำ หูไว้ดีหลี กำหูนั้นมีใค่ปันว่ากั๋น ใค่หันหื้อมันดู ก๋านใค่ฮู้ อย่าได้หลับนอน หากเป๋นกำสอนนักปราชญ์ อันว่าอำมาตย์นี้เล่าก็หากเป๋น อำมาตย์เก๊าเตียมใจ๋แห่งเต๊าหอใจ๋โบกขรปัต เจ้าจักรวรรดิปาราณสี อำมาตย์นั้นหากมีลูกเต้างามบ่เศร้าเป๋นสาว อายุราว 15 กะเบ็ดหน้ามีสะหลีโสมนางดี สะอาดอันป้อนางนาฏนั้นเล่า หากฮักลูกเต้าเสมอต๋า ยังมีวันนึ่งนา อำมาตย์ได้ฮู้ขวาดปันหมาย ย้อนคนตังหลายกล่าวอู้ว่าลูกต๋นมีจู๊ต่ำจ๊ากับจ๋าแย่มาอนาถา ก็หากเป๋นกำจ๋าเหนือใต้ บ่เจื้อได้กำใค่ อำมาตย์เตียมใจ๋ผู้ใหญ่คะนิงไขว้กำจ๋า โบราณมากล่าวอู้ว่า เมียมีจู๊สู่ใจ๋ จาวบ้านหลายต่างฮู้กั๋นว่าลูกอ่อนเหล่าลา สันใดจ๋านั้นไส้ จักฮู้ได้สัจจัง อย่าได้ฟังฟั่งฝ่าวจ๋าต้านกล่าวกำไป ลางคนใค่กล่าวอู้หื้อเฮาฮู้เป๋นดี ควรพิจารณาดีสันที เก๊าเหตุตี้อาก๋าน อำมาตย์หาญบ่จ๋า ก็เรียกลูกลามาหา แล้วไขขีญาต้านต่อว่า ดูราลูกป้อเหย หน่อเนาป้อนี้มีปิ่นเกล้าแต่ไท้ จักหื้อลูกไว้กับตั๋ว ปิ่นเสียผมหัวผ่องแผ้ว ลูกได้แล้วเป๋นหมาย อย่าเสียดายหาย อย่าเสียดายหายกล้า หายกล้าพราก กลาดกล้อยจากไกลต๋า อำมาตย์จากกล่าวถอย ก็เอาปิ่นหื้อลูกน้อยบุตรี แล้วก็หนีมาสู่ยังตี้อยู่เกหา กั๋นค่ำมามืดจอด ก็เตียวสอดเล็งดู ย้อนใคร่ฮู้หันแลนา อันเขาจะเล่ากั๋นสะเซ้า ผับไขว้ดาวปุรี ว่าลูกต๋นมีจายจู้ ดังกำอู้กั๋นมานั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 13 ต๋อนนึ่งก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญก็ได้สดับตับฟังธรรมเตสนาจบไปแหมต๋อนนึ่ง ในเรื่องของสุวรรณพรหมา อันเป๋นธรรมะตี้มีคติข้อคิด ซึ่งญาติโยมตังหลายฟังแล้ว ดังตี้อาตมาตุ๊ลุงได้บอกไปเนาะ เก็บเอา กรอนเอา ในสาระนำไปใจ๊ในก๋านปฏิบัติประจ๋ำวันเฮา ในต๋อนนี้ได้มาเถิงยังตี้เสนา คนตี้ได้ซื้อเอากำฮู้ตี้กล่าวว่า หื้อได้หมั่นอาบน้ำ อาบน้ำต่างต้า อาบน้ำต่าง หลายต้า จะไปอาบตี้เดียวกั๋น อาบน้ำผิดต้า นั่นก็คือ หลังจากตี้ได้ซื้อไว้ก็นำมาใจ๊วันนึ่ง ป้อพญาพรหม พญาโบกขรปัตรสั่งหื้อนำเอาไพร่พลออกไปรบผาบสู้รบปราบปรามอริราชศัตรู เสนาผู้นี้ก็นำปาเอาโยธา ยกทัพโยธาไป แล้วก็ก่อนตี้จะเถิง เพราะว่าหนตางมันไก๋ ก็เลย ใค่อาบน้ำ คันจะไปอาบตี้เดียวกั๋นเน่อ ก็มันหลายแล้วเนาะ ไพร่ฟ้าไพร่พลมันนัก ก็เลยกึ๊ดใจ๋ได้ว่า เออ เฮามีกำฮู้ตี้ได้ซื้อมาตี้บ่หื้ออาบน้ำผิดต้า หรืออาบน้ำ จะไปอาบตี้เดียว ไปอาบตางหน้าตางต่างต้า เปิ้นอาบนี่ เฮาไปหั้นตี้ แยกตั๋วไปเต๊อะ เสนาก็ปฏิบัติต๋ามนั้น แยกไปอาบแหมตี้ ก่อนตี้จะอาบน้ำ ก็มากึ๊ดว่า แหวนธรรมรงค์ของพญาเจ้าเมืองเปิ้นเอาหื้อเป๋นขวัญก๋ำลังใจ๋ เออ จะเอาสุบสอดนิ้วลงไปเล่นน้ำ ก็กั๋วมันจะหลุดจะหาย ก็เลยถอดออกไว้ ถอดเอาไว้ตางบนต้า แล้วก็ลงไปอาบน้ำ อาบน้ำอาบหนองผิด อาบน้ำอาบท่าเสร็จเรียบร้อยก็ขึ้นมา แล้วก็ลืมแหวนไว้ตี้ต้าหั้นน่ะ มาเถิงตี้เหล่าโยธาอำมาตย์ตังหลายก็มากึ๊ดออก เอาถอดแหวนไว้ ลืมไว้ เดี๋ยวหลังจะหายก็จะปิ๊กไปเซาะเน่อ ก็บ่มีเวลา แล้วก็กึ๊ดถึงว่า เอา ถ้าหากว่าแหวนนี้หาย เฮาต้องได้รับโต้ษทัณฑ์แน่นอน ป้อพญาคงบ่ไว้จีวิต เพราะว่าโต้ษสูงสุดปู๊นน่ะ เถิงขั้นประหารปู๊นน่ะ กึ๊ดได้จาอี้ก็เลย เอ้า ไปเซาะปะเตื้อ ขอนำปาโยธาเอาไปก่อนเต๊อะ เถิงแม้นถ้ามันหาย ปิ๊กไปก็ต๋าย เอาตางหน้าเป๋นไปดีกว่า ได้ก๋ำลังใจ๋ฮึกเหิมขึ้นมา ก็เลยนำปาโยธาเข้ารบปราบอริราชศัตรู หมู่ข้าเสิกตังหลาย จ๋นกระทั่งรบผาบเรียบร้อย ปราบปรามอริราชศัตรู ราบเรียบร้อยดี ปิ๊กมา ก็มาพักตี้เก่าตี้เดิม กึ๊ดจะได้ว่า เออ คราวตี้แล้วมาอาบน้ำ เฮาบ่ได้อาบต้านี้ เฮาอาบแหมต้านึ่ง ต๋ามกำอู้กำฮู้ตี้เฮาซื้อมา เปิ้นหื้ออาบน้ำผิดต้า เอ๊ะ แหวนตี้เฮาถอดไว้ยังจะมีอยู่จ๊ะ เฮาลองไปผ่อไปแกว่ง ก็เลยไปผ่อ ปรากฏว่า ยังอยู่ตี้เดิม ดีใจ๋ได้แหวนนั้นมาก็เลยเอามาซูบสอด แล้วก็ปาเอาเหล่าเสนาอำมาตย์ปิ๊ก อันเนี้ยญาติโยมตังหลาย เวลาเฮาไป ไปแอ่วกา ไปทัศนศึกษากา ไปหั้นไปนี่เนี่ย มันหลายคนน่ะ แม้กระทั่งเฮาจะนอนก็นอนตวยกั๋นเป๋นหมู่ รวมกั๋นเฮาอยู่แยกหมู่เฮาต๋ายเนาะ กั๋ว นอนตวยกั๋นเป๋นหมู่ จะไปสุมาเต๊อะ ห้องน้ำก็ไปเป๋นหมู่ อันเนี้ยตี้มันจั้งหาย ถอดแหวนกา ถอดสร้อยกา เอาไปลืมไว้ คนตังหลายเข้าไปอะ ใผเป๋นใผบ่ฮู้ คนนึ่งเข้า คนนึ่งออก คนนึ่งออก คนนึ่งเข้า ไอ้คนตี้มันใจ๋ซื่อ มันมีน้อย คนตี้หันแล้ว ปะใส่แล้ว โอ้โห หวาน เรียบร้อย ยิ่งเอาสร้อยไปกองกา เอากระเป๋าสตางค์ไปลืมกา เอาโทรศัพท์ไปไว้กั๋นน่ะ ลองสังเกตผ่อเต๊อะ เปียงไม้ปิ้งมา เปลี่ยนเสื้อผ้าก็ เออ ลืมโทรศัพท์ไว้ในห้องน้ำ ถ้าเป๋นยิ่งโทรศัพท์ราคาแปงๆ อะ หล่นปิ๊กไปผ่อ เรียบร้อย โรงเรียนจีน โทรศัพท์ ติดต่อยืมโทรศัพท์เปื้อนโทรเข้าหา ไม่มีผู้รับสายค่ะ จบ นั่นน่ะเรียบร้อย แต่ถ้าเฮาแยกไปห่างเปิ้นเนี่ย ไปห่างเปิ้น ตี้ใผบ่เข้าบ่ออก อันนั้นน่ะ มีโอกาสตี้จะได้คืน อันนี้แหละญาติโยมตังหลาย จดจ๋ำไว้เน่อ ยิ่งเฮาไปแอ่วไปหยังก็ดี แต่ก็บ่ใจ้ว่าไปไก๋หูไก๋ต๋า แยกหมู่ไปแหมติ้ง เปิ้นอาบต้านี้ ตั๋วไปอาบแหมปู๊น บ่ใจ้นะ ก็ตี้มันบ่เพ่นพ่านนี่เต๊อะ คนบ่ชุมนัก บ่หลายนัก อันนี้หื้ออาบน้ำผิดต้า ก็เสนาอำมาตย์ เสนาเปิ้นเอามาใจ๊ได้ประโยชน์ หลังจากตี้เสร็จเรียบร้อยก็ปิ๊กเข้าบ้านเข้าเมือง ก็เอาแหวนธรรมรงค์น่ะไปคืนป้อพญา ป้อพญาโบกขรปัตรก็ตกรางวัลหื้อ ย้อนมาแหมเถิงยังอำมาตย์ผู้ใหญ่ตี้อยู่ในบ้านในเมือง อำมาตย์ผู้ใหญ่ได้ซื้อกำฮู้ตี้ว่า ใค่ฮู้ใค่หัน หื้อหมั่นดู บ่หื้อหลับ เปิ้นบ่หื้อหลับนอน บ่หื้อหลับ อะหยังก็ กำใค่ฮู้ใค่หัน หื้อหมั่นดู ตี้อำมาตย์ได้ซื้อไว้ แล้วก็จะได้ทดลองใจ๊ก่อว่ามันจะเป๋นจาใด คือลูกสาวของเปิ้นมี แล้วก็ลูกสาวคนนี้ก็ถ้าจะไปลักเล่นจู๊อย่างต่างๆ เนี่ย เปิ้นเล่าหัวสุดบ้านสุดเมือง ป้อบ่ฮู้ ฮู้แต่บ่หัน แล้วก็โดยเฉพาะแล้วผู้เป๋นป้อเป๋นแม่นี้ บ่ค่อยจะเจื้อ ถ้าบ่หันกับหูกับต๋า ป้อก็เลยจะทดลองทดสอบดูลอ มันจะเหมือนกำตี้เขาอู้ก่อ มันจะเหมือนกำตี้เขาว่าก่อ ก็เลยฮ้องลูกสาวมา แล้วก็มอบปิ่น ปิ่นก็ดี เหล็มเม่นก็ดี ปิ่นใส่ผมเสียบหัว เสียบผมน่ะ ของแม่ญิงตี้เฮาเกยหันคนเฒ่าคนแก่แต่ก่อนเปิ้นใส่น่ะ เอาหื้อลูก เปื้อจะทดสอบ แล้วบอกว่าหื้อเอาไว้กับตั๋วตลอดเน่อ จะไปหื้อมันตกมันหล่น จะไปหื้อมันหายเน่อ ป้อนี่เก็บไว้เมินละ อันนี้เป๋นของประจ๋ำตั๋ว ก็เลยเอามอบหื้อลูกสาว ลูกสาวจะเอาปิ่นไปสุบหัวก่อ หรือจะเอาปิ่นนี้ไปเยียะจาใด จะไปทำตกหายกา ใผจะเก็บได้กา ป้อพญาจะฮู้ก่อว่าลูกมีจู๊มีหยังเหล่านี้ ก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป เนี่ย เปิ้นว่า เปิ้นก่ำลังจะทดสอบความฮู้ตี้ซื้อไว้ ตี้เปิ้นว่า กั๋นใค่หันหื้อหมั่นดู กั๋นใค่ฮู้จะไปหลับนอน เฮาจะเมาหลับเมานอนบ่สนใจ๋หยังนะ สุดท้ายมาขโมยขโจรยังบ่ฮู้ เปิ้นเล่ากั๋นเฮาบ่ฮู้ เพราะนั้นก็ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ ว่าอำมาตย์จะทดสอบความฮู้ตี้ซื้อมากับลูกสาว ว่าจะเป๋นจริงแค่ไหน ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้เนาะ ก็เถิงเวลาบั้นปะ เถิงเวลาตี้เฮาจะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋นในต๊ายรายก๋าน วันนี้ก็ก่อนตี้จะได้อู้จ๋าประสานหน้าไมค์ ขออนุโมทนาขอบคุณเนาะ กับญาติโยมสาธุชนตี้ได้จับจอง จะเป๋นเจ้าของถวายตานไม้ก๊ำปี๋ใหม่ ไม้ก๊ำสะหลี ปี๋ใหม่ก๊ำจะต๋าราศีเสริมบารมี ขอบคุณอนุโมทนากับคุณโยมรุ่งโรจน์ กำปูคา โยมแม่บัวคำ กำปูคา แม่อุ๊ยเมา แก้วมูล ป้อไพบูลย์ แม่จรูน ปกปิงเมือง พร้อมครอบครัว โยมนางสาววาสนา กวงคำ แล้วก็นอกนั้นก็เจริญปอนคุณโยมแดง ร้านรักสัตว์ โยมแม่พวงบุปผา ตันทา โยมแม่บัวโรย ขนงาม โยมนางสาวชุติการ พีระคำ เจริญปอนแม่หมอ ขอบคุณอนุโมทนากับแม่หมอมัทนามพันธ์พร้อมครอบครัว แม่อุ๊ด คิดชัย แม่ศรีนวล รันจวน แม่ครูเหรียญทอง จันที โยมป้อวิชัย โยมแม่สุพัฒน์ โยมประพันธ์ เอี่ยมเจริญ โยมแม่จำนง เขื่อนคุ้ม น้องเบล หรือโยมธีรวุฒิ มากเมือง โยมพิรุณ นางสาวอนง นางสาวไอริน พยัคฆ์ไคหพล โยมนางสาวณัฐฐา ศรีน้อย โยมแม่จันดี วิสุทธินันท์ โยมแม่ปราณี พยัคฆ์ไคหพล โยมแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ อันนี้เป๋นเจ้าภาพตี้ร่วมบูชาไม้ก๊ำสะหลีปี๋ใหม่ ในโอกาสมหาสงกรานต์ตี้จะเถิงนี้ นอกจากนั้นขอบคุณอนุโมทนาบุญกับโยมแม่ลูน คุณยศยิ่ง โยมนางสาว ขอบคุณทุกท่านเน่อ ตี้ได้ร่วมโมทนาบุญวันนี้ ในส่วนของปิดทองนั้น เดี๋ยววันต่อไปตุ๊ลุงจะเอามาประชาสัมพันธ์ย้ำเน่อ เวลาเฮามีน้อย เอาละ ต๋อนนี้ไปผู้ใดจะอู้จ๋าประสานหน้าไมค์ก็เข้ามาเน่อ ใผจะร่วมเป๋นเจ้าภาพปิดทองหลวงป้อพระเจ้าตันใจ๋ สารูปครูบาศรีวิชัยตี้วัด ก็แผ่นละ 9 บาท ท่านใดจะร่วมปู๋จาไม้ก๊ำสะหลี ปี๋ใหม่เมือง ไม้ก๊ำใหญ่ก๊ำหลวง ก็ชุดละ 500 บาท เจิญทุกท่านร่วมได้ ใผจะฮ่วมโมทนาบุญก็เจริญปอน ใผจะอู้จะจ๋าประสานหน้าไมค์ สายแรกวันนี้จะมาจากตี้ไหน จ๊อกแจ่งใด เข้ามาได้เน่อ 081 783 6540 เจริญปอน ไปครับ วันพูกเนี่ยครับ ไปปะเป้าอะ อ๋อ แม่นแล้ว วันพูกเน่อ ป้อเลี้ยง วันนี้วันดาเนาะ วันนี้วันดา ตะวาเอาศพลง ท่านไปเนาะ วันนี้ ไปตึงวัน ไปตึงวันเนาะ ทั้งเช้าสายบ่ายค่ำ ต้องไปเนาะ เจ้าคณะตำบลแล้ว วันนี้ไปเตรียมงาน ไปเหี่ยวตวย วันพูกได้ไปเนาะ ครับ ไปครับ วันพูกจะไปครับ เอารถมาฮับโยมตี้วัดเน่อ ไหว้สาครับ สาธุ อนุโมทนา เจริญปอน ไหว้สา ไหว้สา สาธุ ขอบคุณกับโยมปี้อ้ายธนวัฒน์ ป้อเลี้ยงส่ง สุสิงห์คำ วันพูกก็จะได้เมตตาเอารถนำญาติโยมศรัทธาไปวัดป่าเป้านอกตวย เป๋นวันประชุมเพลิงวันพูกเนาะ สายต่อไป 081 783 6540 มีไหมเอ่ย ใครจะอู้ตวย วันนี้ก่ำลังมีหนึ่งสาย ก็ฮ้างเวลาไว้ประมาณ 4 นาที เผื่อจะได้อู้ได้เอ่ยกั๋น ใผฟังตี้ไหนตางใด รายงานผลแจ้งกั๋นเข้ามาเน่อ เจริญปอน เจ้า สาธุ ว่า พรุ่งนี้จะไปเจ้า เปลี่ยนเบอร์ จะไปป่าเป้านอก สาธุ อนุโมทนาเน่อ เจ้า พวกไปอยู่วันหยุดเจ้า เจริญปอน สาธุเจ้า วายก๋ำลังใจ๋ เจริญปอนโยมแม่ปราณี พยาไคหพล หนองแต้น จะมาร่วมพิธีตวยวันพูกตี้วัดป่าเป้า สาธุอนุโมทนาเน่อ อ้าว สายต่อไป 081-783-6540 เปิ้นตวยกั๋นไปตางตุ๊ลุงยอง ตวยกั๋นไปตางคลื่นสีขาวปู๊นหมด ตุ๊ลุงยอง เปิ้นก่ำลังฮิตกั๋นเนาะ มีเสียงตอบรับ ญาติโยมโทรเข้าโละๆ ตุ๊ลุงวังสีคำเลยเป๋นตุ๊ลุงยางไปอะ มีใผโทรอู้แล้วครับนี่ หมู่เก่าๆ เดิมๆ แฟนพันธุ์แท้ตังนั้น สายแรกตะกี้ก็โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้สองก็มีโยมแม่ปราณี นี่เป๋นมหาอุบาสกอุบาสิกา ติดต๋ามฟัง ติดต๋ามนี่มาโดยตลอด อุปถัมภ์บำรุงมาโดยตลอดเน่อ สายตี้สามจากตี้ไหน เจริญปอน นมัสก๋าน เออ นั่นน่ะ หมู่เฮาเท่านั้นเนาะ ก็นี่ มันตึงมีหมู่เฮาเจ้าเก่าเจ้าเดิม แฟนมิตรรักแฟนรายก๋าน อันหมู่ตี้บ่โทรนั้นจะโทรต๋อนปู๊น ถ้าตุ๊ลุงหายแต่ปู๊น อันนั้นโละๆ เดือดร้อน เออ อันถ้าอย่างอี้บ่โทร ฟังก่ะตุ๊ลุง แต่บ่โทร จะโทรเมื่อใด ถ้าตุ๊ลุงบ่เตศน์ปู๊น โทรเดือด เจริญปอนนะแม่เน่อ นมัสก๋าน สาธุ อนุโมทนา สายตี้สามจากแม่จันดี วันนี้ทั้งชายกลาง ทั้งสิงห์เหนือเสือใต้ มาครบ เจริญปอน สายต่อไป ฟังตึงวันเลยเจ้า เออ อันนี้ก็มาแหมลาย อันนี้คนเฒ่าบ่เก่าบ่เคิม ฟังตึงวันน่ะ ฟังแต่ว่าคดเคี้ยวเต็มปาก มันบ่เต็มปากเนาะ เออ เจริญปอน ขอบคุณแม่อุ๊ยหม่อนเน่อ เออ เด็กหญิงจันทร์คำ แสงบุญแหมคน อ่ะ สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้า ท่านพระครู เจริญปอน อันนี้จากไหนนี่ จากเจ็ดยอดเจ้า เออ เจ็ดยอดนี่กะ แม่แดงคำเรืองเจ้า สัญญาณชัดเจนเนาะแม่เนาะ เจ้า อันนั้นเจ้าตะจ้องอันนั้นน่ะ หยัง เออ หยังไม้ก๊ำอะเจ้า แม่หยังก่อ แม่แดงคำเรือง แม่แดงคำเรือง เจ้า เจ็ดยอดในเวียงเฮาเนี่ยกะ เจ้า อ๋อ สาธุ ใก้ๆ วัดเจ็ดยอดเนี่ยเจ้า อ๋อ สาธุ สาธุ อนุโมทนาเน่อ เจ้า เดี๋ยวถ้าสิ้นเดือนเจ้าจะหื้อหลานโอนไปหื้อนะเจ้า ได้เลย ไม่มีปัญหา เจ้า สาธุ เจ้าจะเอิ้นหาท่านแหมกำเนิดขอ เจ้า อ๋อ เลข บัญชีเนาะ ได้ ได้ เจ้า นะแม่เน่อ สาธุ อนุโมทนา เจ้า เจริญปอน เจ้า บุญฮักษา เจ้า สาธุ ขอบคุณเน่อกับโยมแม่แดง โยมแม่แดงคำเรือง เจ็ดยอด ร่วมโมทนาบุญปู๋จาไม้ก๊ำหนึ่งเล่ม ก็ขอขอบคุณตวย ใผจะปู๋จาก็ได้ ปู๋จาก็เป๋นหยังเน่อ สุดแล้วแต่ ตุ๊ลุงบอกว่าไม่มีปัญหา ก็ทำเปื้อหื้อศรัทธา ต้านตี้บ่มีเวลา ส่วนต้านตี้มีเวลาจะไปทำเอง ไปหาเองก็สุดแล้วแต่ เพราะเกยทำมาทุกปี๋ ญาติโยมก็จะถามตุ๊ลุง มีนั่นก่อ มีนี่ก่อ ก็บริการโตยใจ๋ญาติโยมศรัทธา ปี๋ไหนมีเตื้องเนาะ กำจะต๋าเสริมบารมีสำหรับต้านตี้ปี๋แล้วรอดปลอดภัยกั๋นมาหมด มีใผเป๋นหยังสักอย่าง กำจะต๋าราศีไปเป๋นปี๋เป๋นปี๋ ปี๋นี้ก็กำกั๋นต่อไป อยู่ไปหื้อมันเถิง 120 ปู๊น อ้าว สายต่อไป เข้ามา ใผจะอู้ตวย โยมปี้จันยา ฟองศักดิ์ นี่ก็แฟนรายก๋าน ไปลืมเน่อปี้เน่อ โยมปี้จันยา ไม้ก๊ำของปี้เล่ม ของป้อของแม่เล่ม เจริญปอน สายสุดท้าย ฮะ เออ แม่อ่อนเจ้าเก่าเจ้าเดิม ตึงมีใหม่ใหม่ใหม่เนาะ มีหมู่เก่าๆ เดิมๆ เฮาเนี่ยเนาะ เออ สาธุ อนุโมทนาเน่อ ครับ เจริญปอน หมดเวลา เวลาหมด ขอนำรายการจากไปก่อนเนาะ 7 โมง วันนี้ก็ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้ฟังตางวิทยุก็ดี เข้ามาฮับชมตางเฟซบุ๊กเฟซไลฟ์ก็ดีเน่อ หลายรูปหลายองค์หลายวัดตวย ข ขออนุโมทนาขอบคุณญาติธรรม ญาติโยม สาธุชน เอฟซี มิตรรักแฟนรายการทุกท่าน